안녕하세요 차학연입니다. 빅스의 데뷔 7주년 진심으로 축하합니다. 우리 별빛들 진심으로 축하합니다. 그리고 우리 멤버들도 진심으로 축하합니다. 빅스의 데뷔 7주년 비록 제가 함께 하진 못하지만 마음만은 항상 그곳에 있다는 거 잊지 말아주시고요. 앞으로 8주년, 10주년, 100주년까지 여러분들 함께 해주시길 바랍니다. 다시 한번 진심으로 축하드리고 7주년이 되기까지 우리 별빛들 함께 해주셔서 진심으로 감사합니다. 축하합니다.